บ่มี คำว่าอานิสงส์บ่ล่ะ บัดนี้เฮาอาศัยหมู่สงฆ์นั่นนี่มาแล้ว มันก็เลยมี คนบางคนก็มานอนอยู่ซื่อๆ บ่เฮ็ดเวียกเฮ็ดงานอิหยัง แต่ว่าคิดได้ในมื้อใดมื้อหนึ่งที่มีเงินขึ้นมาแล้ว คิดอยากชำระก็เฮ็ดไปนะ บางคนก็มานอนอยู่ในกินรองานก็มี บางคนก็มาหาผลประโยชน์ในนี่ เขาไล่หนีก็มีเนาะ บ่แม่นแต่ในนี่เด้ หลายๆ วัดอะ ความหมาย จั่งซั้นแหละ ผู้ใดมีชำระหนี้สงฆ์เฮ็ดจั่งใดมันสิเบิดเลยในแต่ละปี แต่ละปี ก็สร้างพระพุทธปฏิมากรอันเป็นพุทธเจดีย์ถวายบูชา หรือเครื่องระลึกนึกถึงในธรรมเจดีย์ สัญลักษณ์ของผู้นำธรรมคำสอนที่จะออกมา ว่าพุทธรูปหน้าตัก 4 ศอกขึ้นไป ปีนั้นเบิดเลย หมายถึงเฮาสิไปลักเอาข้าวสารพระมาจักกระสอบหนึ่งกระสอบเบิด เรียกว่านับเงินเพิ่นแนวนั่นแหละ 100 หนึ่ง 200 พัน สองสามพันก็ว่าไป เฮาจึงมีการสร้างพระพุทธรูป อันเป็นเครื่องชำระหนี้สงฆ์กะแม่น แล้วก็สร้างอุทิศนี้อุทิศให้มารดาบิดาเนี่ย เพื่อให้เพิ่นได้รูปกายอันสวยงามและบริบูรณ์ บ่พิกลพิการ เข้าใจบ่ล่ะ แล้วก็สวดมนต์นี่ก็แล้วแต่ สวดมนต์นี่ ถ้าผู้ใดจะอยู่สวดนำก็ดีนะ มันเลยเป็นของที่พิเศษอยู่ ของพวกนี้ต้องสื่อออกจากจิตวิญญาณของผู้เป็นลูก แต่ว่า แล้วผู้ร่วมนำก็ดี แต่บ่สูงผู้มาเด้ สิบอกให้ ก็ได้อยู่ในส่วนหนึ่งก็สูง แต่ว่าบ่สูงผู้มานะ แต่ผู้มานี่ มันสิได้บรรยากาศ ได้รสแห่งธรรม มันสิได้ความรู้สึกนะ ที่หลายๆ อย่างที่มันบอกกันบ่ได้ ผู้นั้นต้องซึมซาบเอง ผู้นั้นต้องมารู้เอาเอง เป็นเอาเองเนาะ แหละ คือปีนี้เฮาก็สร้างพระพุทธรูปอยู่แล้วองค์ใหญ่ หน้าตัก 60 นิ้วนี่ เฮาก็สร้างพอแฮงแล้ว แต่ว่าเฮาสิเอาไปไว้ประดิษฐานไว้พุ้นล่ะ วัดป่าหกใหญ่ นำอาจารย์นนท์ ปีนี้เฮาก็สร้างไว้วัดป่าหกใหญ่ พระมาบ่แฮงแล้วแหละ แต่ว่าเฮาบ่ทันได้เปิดออกซื่อๆ เพราะว่าฝนตก ว่าคุมไว้ก่อนสู ฝนสิตก ก็ตกอีหลี คุมไว้ บ่ให้ตากแดด เฮาบ่ทันได้เว้าซื่อๆ ก็อยู่หน้าพระองค์ใหญ่นำ พระ 100 นิ้ว นั่นแหละ แล้วเอาผ้าคุมไว้ก่อน นั่นแหละ พระชำระหนี้สงฆ์ก็ว่า พระที่อุทิศบุญหามารดาบิดาก็ว่า อันเดียวกัน เรียกว่าล่ะ เนี่ย พระพุทธรูปองค์นี้ สีขาวใส เดี๋ยวเฮาเฮ็ด ผู้ใดสิร่วมก็ร่วมมา ใครจะเป็นเจ้าภาพก็เป็นมา เริ่มไปแต่เดี๋ยวนี้แหละ เพราะว่ามันอีกอยู่ 33 มื้อบ่ 32 มื้อเนาะ วันที่ 32 เนาะ เบิ่งตาค้อน งวดใดว่านำแล้วออกโลด